아, 거기 저기 투블 여보세요? 와, 난리다 난리야. 이번 일요일 라이딩은 오이도역에서 온양 온천역까지 가자. 120km를 가서 올라올 때는 전철을 타고 복귀하는 게 예정이었습니다. 이날 날씨가 쾌청해서 좋았는데요. 바람이 좀 세게 불긴 했지만은 라이딩 하는 데는 전혀 이상이 없었습니다. 그리고 미세먼지가 없어서 오른쪽에 송도 국제도시가 아주 가깝게 보일 정도였고요. 시화호를 지나가다가 친구의 자전거가 펑크 났는데요. 펑크 난 곳이 찢어진 부분이다 보니까 실란트가 효과가 없더라고요. 친구가 오는 동안 우리는 커피숍에서 기다리기로 했습니다. 무역이가 왜 없어? 아, 그거하고 다니면 힘들어. 또 타이어 파고 났지. 빨리에다가 전곡항에서 4명이 온양 온천역으로 출발했는데요. 가다가 더 큰 펑크 사고가 났습니다. 콘크리트 모서리에 자전거가 부딪혔는데요. 타이어 앞뒤가 동시에 펑크 나더라고요. 어떻게 고쳐서 갈 생각을 못 하겠더라고요. 계획대로 못하고 중도에 포기해서 아쉬웠는데요. 친구가 루즈라고 외치고 있습니다. 그래도 공평항에 시원한 갯벌과 날아다니는 갈매기를 보니까 기분은 좋던데요. 그리고 공평항의 명소인 바다 낚시터로 가고 있습니다. 여기서는요, 갯바람이 얼마나 세고 위험한지 실감하게 되더라고요. 자전거를 타면서 맞바람, 뒷바람보다 옆바람이 정말 위협적이고 위험하다는 것을 이번에 새삼 느끼게 되었습니다. 지금 바람이 엄청 부네요. 야, 완전히 자전거가 지금 밀리고 있어. 야, 바람 장난 아니다 진짜. 난리간다. 야, 이거 최고. 와, 바람 엄청 분다. 날려가겠어. 와. 와, 바람 엄청 세게 붑니다 지금. 와, 난리다.
원래 서울에서 출발할 때는 궁평항에서 점심을 먹는 거였는데 이도 저도 못하고 시간에 쫓겨 조암 터미널로 가고 있습니다. 차 온다, 차. 천천히. 이번 라이딩에서는 펑크가 2번이나 나고 강풍 때문에 고생을 좀 했지만은 그래도 아무 사고 없이 무사히 복귀해서 다행이었습니다. 좀 쉬어도 했지.